งานนี้บอสโจ อุ๋งอิ๋ง จัดหนัก จัดเต็ม คืนกำไรให้แฟนคลับ FC งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล มาแล้วเด้อครับพี่น้อง มาช้ายังดีกว่าไม่มา เนื่องจากไปเฮ็ดธุระปะปังเนาะพี่น้องเนาะ ขอโทษขออภัยหลายๆ มาช้าในมื้อนี้ครับ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คิวการคิวงานมื้อนี้ครับ สาวน้อยเพชรบ้านแพง ไปเล่นอยู่ทางบรรพตพิสัยพุ้นละครับ จังหวัดนครสวรรค์ พี่น้องมิตรหมอแคน แฟนหมอลำอยู่ใกล้กันละ อย่าลืมไปให้กำลังแรงเชียร์ แรงใจ หล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ ในเด้อครับเด้อ เป็นจังได๋แน่น้อครับ มื้อคืนคุ้มสุดคุ้ม บอสโจ อุ๋งอิ๋ง คืนกำไรให้กับแฟนคลับ FC ผมเชื่อได้เลยว่ามิตรหมอแคน แฟนหมอลำ ที่ได้เข้าไปเบิ่งงานมื้อคืนนี่ถือว่าคุ้มสุดคุ้มครับ ธรรมดาหมอร้องหมอลำไปปิดวิกในแต่ละหม่องแต่ละบ่อนนี่ บัตรเขตกรุงเทพปริมณฑลนี่ 200 ตายโตอยู่แล้ว เป็นจุดยืนเนาะพี่น้องเนาะ แต่มื้อคืนนี่ สองวงสองคณะ 270 บาท ก็ถือว่าแฟนคลับ FC มิตรหมอแคน แฟนหมอลำนี่ได้กำไร คุ้มเกินคุ้ม บอสโจ อุ๋งอิ๋ง จัดหนักจัดเต็มครับ โชว์เต็มสปีด บ่ว่าจะเป็นสาวน้อยลำเพลินโชว์ บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง มิตรหมอแคน แฟนหมอลำ อุ้ย มื้อคืนนี่แฟนคลับอาญะครับ มาหลายอีหลี ล้านแตกก็ว่าได้ พี่น้องมิตรหมอแคน แฟนหมอลำ ถือว่าได้รับความสุขไปเต็มๆ จากมื้อคืนนี่ เฮาสิได้เห็นว่า มิตรหมอแคน แฟนหมอลำ ต่างกะพากันมาแต่หัวเว็น 3 ทุ่มโดยประมาณนี่ก็คนแน่นแล้วครับ คนอั่งแล้ว ถือว่ามิตรหมอแคน แฟนหมอลำ ให้ความสนอกสนใจ สมกับเป็นหมอลำ หมอลำครับ หมอลำแถวหน้าของเมืองไทย หมอลำอันดับหนึ่งก็ว่าได้ ทางด้านศาสตร์ของลำเพลิน อันดับหนึ่งของประเทศไทย ที่มีซุปตาร์ ซุปตาร์มหาชน อยู่ประจำวง อย่างสาวน้อยเพชรบ้านแพง ก็ติดมาโดยสาวน้อยลำเพลินโชว์ ก็มีศิลปินหลากหลายมากมาย ล้วนแล้วแต่เป็นศิลปินที่คัดสรรมา ให้มิตรหมอแคน แฟนหมอลำได้ชื่นได้ชม ด้วยคุณภาพคับแก้ว เต็มอิ่ม สำหรับมื้อคืนที่ผ่านมาพี่น้อง เชื่อได้เลยว่า หลายคนได้ไปเบิ่งหน้าฮ้านหน้าเวที ดีอกดีใจที่ได้เข้าไปสัมผัสบรรยากาศ ถือว่าหยังครับ เป็นการสร้างตำนานบทใหม่ให้กับสาวน้อยเพชรบ้านแพง บ่มีผู้ใดจัด บอสโจจัดเอง ทำเอง โดยการหยังครับ โดยการได้รับการสนับสนุนจากกำนันแกะ ผู้จัดที่คร่ำหวอดอยู่ในวงการหมอร้องหมอลำ และก็เป็นผู้ที่สนับสนุนหล่าน้อยอุ๋งอิ๋งมา สาวน้อยเพชรบ้านแพงมาโดยตลอด สำหรับหล่าน้อยอุ๋งอิ๋งเองนี่ กำนันแกะนี่ยกให้เป็นนัมเบอร์วัน ยกให้เป็นอันดับหนึ่ง นอนบ่ทันตื่นก็มีเงินมาแล้ว อย่างมื้อวานมื้อก่อนนี่มีแฟนคลับ FC เอาเงินไปฝากกับพ่อยุทธ เอาไว้ให้กับหล่าน้อยอุ๋งอิ๋ง พ่อยุทธก็เลยได้ไปถามกำนันแกะ เคยเห็นไหมแบบเนี้ย นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน กำนันแกะเราก็เลยแซว ตอนนี้ยังไม่ตื่นยังได้เงินซะแล้วว่าซั่น คือมันจั่งใดล่ะ นี่คือหนึ่งเดียวครับ หนึ่งเดียวของโลก กล้าการันตีได้เลยว่าอันดับหนึ่งเลยของโลก ยังบ่มีศิลปินผู้ใดที่ได้ทิปได้มาลัยซุมื้อขนาดนี้ ทิปนี่เก็บเอานำบ่ทัน ในช่วงออกโชว์ในแต่ละเวที ในแต่ละงานที่ออกทำการแสดง โดยเฉพาะออนทัวร์กรุงเทพฯ ปริมณฑลนี่ พี่น้องมิตรหมอแคนแฟนหมอลำมากันหลากหลาย หล้าน้อยอุ๋งอิ๋งนี่ถือว่าเป็นศิลปินในวงการหมอลำหนึ่งเดียวก็ว่าได้ ที่มีแฟนคลับ FC ติดสอยห้อยตามนี่ มาส่งขึ้นรถตู้ เดินทางร่วมกันไปนำ ไปพักบางหม่องบางบ่อน เดินทางไปงานนำ หนึ่งครับ เป็นบอดี้การ์ดไปในโต นี่คือสิ่งที่หล้าน้อยอุ๋งอิ๋ง ศิลปินหมู่เฮาเจ้าข้อยนี่ละ ที่บ่คือคนอื่น ศิลปินคนอื่นก็สิมีตามงานตามการก็สิมีการ์ดมาคอยเบิ่งคอยแยง แต่สำหรับหล้าน้อยอุ๋งอิ๋งนี่สิมีพ่อฮักแม่ฮักเป็นการ์ด คอยดูแลคอยคุ้มกันในเวลาเดินทาง บ่แม่นว่าปล่อยโดดเดี่ยว ในเวลาเดินทางก็มีรถปิดหน้าปิดท้าย เพื่อความปลอดภัยของลูกสาว นั่นคือความฮัก นั่นคือความแพง เป็นซุปตาร์หมอลำที่มาสร้างตำนานให้เกิดขึ้นในวงการหมอลำโดยแท้ หลายๆ สิ่งหลายๆ อย่างครับ ที่บ่ทันเกิดขึ้นในวงการหมอร้องหมอลำ แต่หล้าน้อยอุ๋งอิ๋งมานี่มันเกิดขึ้นมากมาย อย่างนั้นล่ะครับ เอาเงินมาฝากให้ เอาของกินของอยากมาฝากมาต้อน หล้าน้อยอุ๋งอิ๋งนี่ล่ะเป็นผู้เข้ามาในสาวน้อยเพชรบ้านแพง แล้วเฮ็ดให้มันเกิดขึ้น แต่กี้แต่ก่อนก็มี แต่มันมีน้อย พอหล้าน้อยอุ๋งอิ๋งมานี่ โอ้ย ของกินบ่อึดบ่อยาก ผู้ใกล้ชิดก็พลอยอิ่มหนำสำราญไปนำ ถือว่าเป็นซุปตาร์มหาชนของแท้ แล้วก็ได้รับความรักความแพง มิตรหมอแคนแฟนหมอลำพร้อมที่สิซัพพอร์ต พร้อมกันที่จะสนับสนุนโดยแท้จริง มื้อแลงอย่าลืมอย่าพลาดครับ นครสวรรค์ อำเภอบรรพตพิสัยเนาะพี่น้องเนาะ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม